Ukāsa, ukāsa, ukāsa. ข้าพเจ้าขอนอบน้อมนมัสการ ต่อพระสยามเทวาธิราช หลวงปู่มั่น ภูริทัตโต หลวงปู่ศิลา สิริจันโท โปรดจงปกป้องคุ้มครองประเทศไทย และแนวตะเข็บชายแดนของไทย ให้พ้นจากภัยยานอันตรายทั้งหลาย อย่าได้ให้ใครมารุกล้ำเข้ามา และขอให้วินาศสันติไปด้วยมนต์พระคาถา พญายุงทองนี้ Namo vibhūtānaṃ, namo vibhūtiyā, namo vibhūtānaṃ, namo vibhūtiyā, namo vibhūtānaṃ, namo vibhūtiyā, namo vibhūtānaṃ, namo vibhūtiyā. Namo vibhūtānaṃ, namo vibhūtiyā, namo vibhūtānaṃ, namo vibhūtiyā, namo vibhūtānaṃ, namo vibhūtiyā, namo vibhūtānaṃ, namo vibhūtiyā.